హలో ఫ్రెండ్స్, వెల్కమ్ టు లక్ష్మీస్ హోమ్ కుకింగ్స్. ఈరోజు బెండకాయను ఉపయోగించి టేస్టీగా ఎంతో రుచికరమైన పకోడీని ఎలా తయారు చేసుకున్నామో ఈ వీడియోలో చేసి చూపిస్తున్నామండి. ఇవి చాలా టేస్టీగా ఉంటాయి, పిల్లలకి చాలా ఇష్టంగా కూడా తింటారు. కొంతమంది పిల్లలు ఏంటంటే బెండకాయ కూర తినాలంటే చాలా ఇబ్బందిగా ఫీల్ అవుతుంటారు వద్దని. సో అలాంటి వారి కోసం కూడా ఇవి చాలా రుచికరంగా ఉంటాయి అండ్ మనం రోజు తినే భోజనాన్ని ఎంతో రుచికరంగా మారుస్తాయి. ఈ చట్నీతో తినాల్సి వచ్చినప్పుడు కానీ ఇట్లా సాంబార్లో అన్నం తినేటప్పుడు కూడా మనకి ఇవి కనుక సైడ్ డిష్గా పెట్టుకున్నామంటే చాలా బాగుంటాయి. అంతేకాదండి, దీని ప్రాసెస్ విధానం కూడా చాలా ఈజీగా ఉంటుంది. రండి చూద్దాం ఎలా చేయాలో. సో బెండకాయల్ని చూపించిన విధంగా మనం కట్ చేసుకుని చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. కట్ చేసుకున్న వాటిని ఇట్లా బౌల్లో వేసుకున్నాను. దీనికి 1 టేబుల్ స్పూను శనగపిండి యాడ్ చేసుకున్నాను, 1 లేదా 2, ఎందుకంటే మన క్వాంటిటీని బట్టి ఎన్ని ముక్కలు అయితే కట్ చేసుకున్నాం దానికి తగ్గ విధంగా శనగపిండిని ఉపయోగించుకోవాలి. అండ్ శనగపిండి తర్వాత 1 టేబుల్ స్పూను బియ్యం పిండి, ఎందుకంటే ఇవి కరకర ఉండటం కోసం. సో బియ్యం పిండి యాడ్ చేసుకున్నాము. తర్వాత మరొక టేబుల్ స్పూను కార్న్ఫ్లోర్ తెలుసు కదా, మైదా పిండి, అది కూడా 1 టేబుల్ స్పూన్ వేసుకున్నాము. ఎందుకంటే ఇవి బాగా కొంచెం మెత్తదనము ప్లస్ క్రిస్పీ విధానంగా ఉండటానికి కోసం మనం దాన్ని కార్న్ఫ్లోర్ యాడ్ చేసుకున్నాము. సో ఇట్లా మూడు ఫ్లోర్స్ వేసుకున్నాక కొంచెం చిటికెడు పసుపు వేసుకోవాలి. తర్వాత దానికి తగ్గట్టు కారం యాడ్ చేసుకున్నాము. దీన్ని 1 టేబుల్ స్పూన్ తీసుకోండి, ఎందుకంటే కొంచెం కారంగా కావాలనుకున్న వాళ్ళు మరింత తీసుకోవచ్చు. పిల్లల కోసమే మాత్రమే అనుకున్నప్పుడు కొంచెం కారం తగ్గించేసుకుంటే వాళ్ళకి తినేదానికి బాగుంటుంది అన్నమాట. తర్వాత 2 టేబుల్ స్పూన్లు ఉప్పు యాడ్ చేసుకోవాలి రుచికి తగ్గట్టు. దీనికి కొంచెం జస్ట్ వేసాము అన్నట్టుగా కొంచెం గరం మసాలా యాడ్ చేసుకుంటే మన ఈ పకోడీ అనేది కొంచెం బాగా ఇంకా టేస్ట్గా అనేది, అంటే అడిషనల్ టేస్ట్ అనేది వస్తుందన్నమాట. సో ఈ విధంగా అన్నీ మిక్స్ వేసుకున్నాక అన్నిటినీ బాగా ముక్కలు కలిసే విధంగా మిక్స్ చేసుకోవాలి. ఇంకో విషయం ఏంటంటే, ఇక్కడ మనం బెండకాయ ముక్కలు కోసుకున్నాం కదండి, వీటిని ఒకసారి బాగా డీప్ ఫ్రై చేసుకొని కూడా ఈ మిశ్రమంలో తయారు చేసుకోవచ్చు అని తెలిసింది. సో అలా వేసుకున్నా కానీ ఇంకా బాగుంటాయి. అంట్లో నేను మళ్ళీ ట్రై చేస్తాను ఒకసారి, మీరు కూడా మీ ఇష్టం అనమాట. అంటే మనం డైరెక్ట్గా తీసుకోవచ్చు, డీప్ ఫ్రై చేసుకొని మనం ఇట్లా మిశ్రమాన్ని కూడా తయారు చేసుకోవచ్చు. చూసారా, ఈ విధంగా బాగా కలుపుకొని పెట్టుకుంటే మనం ఇప్పుడు డీప్ ఫ్రై చేసుకోవడానికి రెడీ అయిపోయింది అనమాట. సో ఆ పొయ్యి మీద బండి పెట్టుకొని దానికి డీప్ ఫ్రై కావాల్సినంత నూనె పోసుకొని బాగా వేడించుకుందాం. సో నూనె వేడెక్కింది, ఫ్రైకి రెడీ అయిపోయిందండి. సో మనం ఇప్పుడు ఏం చేద్దామంటే, ఈ కలుపుకున్న మిశ్రమంలో ఒక్కొక్క బెండకాయ ముక్కల్ని తీసుకొని కొంచెం పిండి కలిసే విధంగా ఒక్కొక్కటి డీప్ ఆయిల్లో డీప్గా ఫ్రై చేసుకోవడం కోసం ఆయిల్ డ్రాప్ చేసుకుందాం. చూసారా, ఈ విధంగా ఒక్కొక్కటి వేసుకొని మనం ఫ్రై చేసుకోవాలి. ఈ ముక్కల్ని మనకి ఈవెన్గా ఫ్రై అయ్యే విధంగా చూసుకోవాలి, ఎందుకంటే ఫస్ట్ వేసినవి కొంచెం బాగా వేగి చివరిగా వేసినవి కొంచెం వేయకుండా ఉండే అవకాశం ఉంటుంది. సో దానికి తగ్గట్టు ఏం చేసుకున్నామంటే, వేసినవి కొంచెం వేసుకుంటూ మనం గరిట ఉపయోగించుకొని ఈవెన్గా 2 పక్కల బాగా ఫ్రై అయ్యే విధంగా చూసుకోవాలన్నమాట. చూసారండి, ఈ విధంగా మనకి కరకరలాడే బెండకాయ పకోడీ తయారైపోతుంది. తీసుకొని సర్వింగ్ బౌల్లో తీసుకొని మనం ఇట్లా గార్నిష్ చేసుకొని రెడీ చేసుకున్నాము. సో ఇప్పుడు ఇవి మనకి రోజు తినే భోజనాన్ని మరింత టేస్టీగా మారుస్తుంది. ఈ విధంగా పిల్లలు కూడా చాలా ఇష్టపడతారు. సో ఫ్రెండ్స్, తప్పకుండా మీ ఇంట్లో ట్రై చేయండి, కామెంట్స్ నాకు తెలియజేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.